2023년 11월 30일 목요일 오전 8시 52분입니다. 장전 뉴스부터 살펴보면은 찰리먼거 어저께 별세 소식이 있더라고요. 근데 찰리먼거 별세 소식 자체는 큰 의미는 아닌데 워런 버핏 같은 경우는 애플 지분 많이 들고 있어서 그거는 추후에 한번 애플 보유자들은 좀 생각을 해볼 문제인 것 같아요. 그리고 OTT 출혈 경쟁 멈추자 티빙 웨이브 합병 추진. 최근에 CJ ENM이 주가가 굉장히 좋았었는데 이제 그거 관련된 OTT 관련된 기사가 나와서 한번 체크해볼 만하고, 포스코 그룹주 수산화 리튬 첫 국내 상업 생산. 이것도 어제 배터리에 좀 수급이 좀 들어왔잖아요. 그래서 저도 에코프로비엠을 테슬라 급등하고 이제 현대자동차 재료 때문에 이제 선정을 했었고, 그래서 어쨌든 오늘도 배터리 쪽을 좀 체크를 해야 된다. 그렇다고 막 배터리가 치고 올라가고 이런 건 아니지만 단기적으로는 추가적인 상승은 있을 수 있어서 그 정도 체크하시면 될 것 같고, AI 백화점 전략으로 반격 나선 아마존, 거기에 대한 AI 클라우드에 대한 아마존 내용도 나와서 클라우드 관련된 주들도 한번 전체적으로 체크를 해봐야 되고, 큰 재료는 아니지만 그래도 전체적으로 좀 보는 게 좋겠다. 리포트는 아까 말씀하신 대로 JYP건 제가 아직 못 봤고, 그 전에서는 저기 보면은 리포트 쪽에 지금 한번 같이 보면은 CJ ENM에 모두 다 현실화된다면 상당한 잠재력이다. 그래서 티빙 웨이브 합병설, 그것 때문에 오늘 추가적인 주가 상승이 있을 수 있고, CJ ENM이 이번 달에만 거의 한 30% 이상 상승을 했더라고요. 그래서 저는 사실 CJ그룹주를 별로 좋아하지 않고, 그래서 저번에도 제가 CJ그룹주 선정하지 않는다고 했는데, 어쨌든 CJ ENM만 움직이고 있어요. 나머지 종목들은 뭐 CJ그룹주가 많은데 걔네들은 다 주가가 안 좋은데도 불구하고. 그래서 CJ ENM은 그래도 어쨌든 재료가 같이 크게 나왔으니까 한번 오늘 아침에 흐름을 체크해 봐야 되고, 나머지는 뭐 덴티움이야 뭐 워낙 우리가 얘기 많이 했던 종목이고, 이글루라고 해서 어쨌든 최근에는 AI가 가장 화두잖아요. 그래서 AI들 중에서도 특히나 신규 상장주 중에 AI들이 굉장히 강세거든요. 그래서 이글루라는 그룹도 저는 모르는 그룹이었는데, 보면은 생성형 AI 시대의 AI 보안주라고 해서 AI에 대한 내용이 좀 나와서 저는 이글루 아니면은 CJ ENM 정도 아침에 생각하고 있었어요. 그리고 일단은 차트를 보고, 좀 전에 그 뉴스도 한번 볼게요. 뉴스 마지막에 공유해드린 STO 관련해서 어제 서울 옥션이 상한가가 나왔고, 그래서 뭐 갤럭시와 머니트리나 뭐 이런 종목들까지 급등이 나왔는데, 추가적인 상승도 있을 수 있어서 장 초에는 최소한 뭐 급등 변동성이 좀 있겠죠. 다만 이제 서울 옥션이나 과거에 그런 STO 때문에 많이 올라갔던 종목들이 굉장히 좀 단기성이어서 하여튼 지금 현재 바닥에서 올라왔기 때문에 하루 이틀 정도는 매매를 할 만하지만 막 장기적으로 끌고 갈 만한 재료는 아니다. 그리고 꿈의 배터리 전고체 개발 사업, 그래서 오히려 저는 전고체 배터리 관련된 주를 어제 에코프로비엠을 비롯해서 LNF도 급등을 했기 때문에 양극재 쪽이잖아요. 그러니까 오늘은 전고체나 이런 장비 쪽까지 확산될 수 있는지를 좀 체크해야 될 것 같아요. 그러니까 배터리가 어제 급등이 하루로 끝날지 아니면 조금 더 확산될지. 그다음에 CJ가에 대한 또 내용도 하나 나왔고, 나머지는 금리 인상, 뭐 네이버 앱, 특별한 건 미국 자동차 노조, 초거대 AI, 뭐 그 정도 될 것 같으네요. 근데 오히려 맨 밑에 보면은 미국이 중국 배터리 광물 차단 세부 규정, 그래서 한국 배터리 그쪽 한번 그 기사 한번 봐볼게요. 좀 혹시 불리한 내용일 가능성도 있어서. IRA 혜택 못 받는 기업에 대한 내용, 뭐 그런 제재에 대한 내용이 좀 나와서 큰 내용은 아니겠네요. 그러면 일단 좀 살펴보고 빨리 선정을 해야 돼서 일단 예상가로 들어가서 하니까 먼저 보면은 에코프로 쪽 이쪽 먼저 보고 있고요. 잠깐 그걸 먼저 보여주면 될 것 같아요. 에코프로 뭐 일단은 예상가부터 좀 빠지니까 큰 힘은 없는 것 같고, 아까 우리 봤었던 CJ그룹주 한번 먼저 봐볼게요. 그래도 예상가가 상승을 시작해야지 막 2, 3%까지는 아니더라도 CJ ENM도 거의 안 움직이네. 그래도 오히려 안 움직이면은 한번 볼만은 할 것 같아요. 차트가 굉장히 과열되어 있긴 한데 거의 한 50% 가까이 올랐어요. 50% 이상 올랐네. 한 60% 올랐네요. 5만원대에서 8만원대까지 갔으니까. 그리고 이쪽으로 조금 순환매가 아까 말한 대로 전고체 재료가 하나 나왔잖아요.
그래서 저는 KBG 같은 종목들이 예전에 테마주인 데 굉장히 끼가 있었던 종목이어서 혹시 정보채 쪽이 순환매 돌면 이쪽까지 가지 않겠나 생각을 해서 KBG도 뭐 체크는 하고 있고, 나머지는 장비, 윤성 FNC 같은 경우는 20선 돌파 직전이어서 좀 보고 있고요. 윤성 FNC. 특별히 눈에 띄는 게 없으면은 세트리가 이 개별제로 나와서 4%, 하나에어로스페이스, 현대로템. 현대로템도 우리 어저께 그 차트 공유했었던 그 방산, 뭐 외국 증권사 리포트 나오면서 방산 쪽에 좀 괜찮다라는 내용이었고요. 오늘도 로봇주들이 좀 강세네요. 유진 로봇, SBB테크 이런 거. 그러면은 슈어소프트테크, 슈어소프트, 디플라이, 엠로도 좀 좋게 보고 있는데, 엠로 일단 먼저 선정을 하고서 후에 설명드릴게요. 엠로는 삼성 SDS가 최근에 클라우드 서비스나 이런 걸로 굉장히 급등이거든요. 얘도 마찬가지로 AI 관련된 업체인데 삼성 SDS가 2대 주제예요. 그래서 그 부분 때문에 제가 일단 먼저 공유를 하고 그러면 볼게요. 그래서 좀 AI 챕터를 제일 그래서 최근에는 특히나 신규 상장주들 중에서 AI 챕터 쪽에 좀 많이 종목들이 생겨서 좀 그런 것 좀 보고 있어요. 일단 정규장을 한번 살펴볼게요. 로봇주 쪽에 좀 들어가고 있고, 유진 로봇 3%, 덴티움 조용하고, 이쪽도 방산 쪽도 뭐 현대로템 0.9면 큰 힘이 없고, 버스텍, 하나에어로스페이스, CS윈드, 세트리가이도 밀리네요. 아까 어제 수주 소식 때문에 좀 오를 줄 알았는데, 윤성 FNC도 밀리고, KBG는 좀 체크해볼 만하겠네요. 지금 이수 스페셜티 케미컬하고 이수화학하고 좀 움직이니까 KBG가 한 1.6% 정도. 근데 얘는 또 밀리잖아요. 그러면 참 어제 또 어떤 주식 유튜버가 또 배터리 오른다고 막 또 호들갑 떨던데, 근데 모르죠. 뭐 지켜봐야죠. 하루 이틀 더 지켜봐야 되고. 한올바이오파마 다행히 그래도 오르네요. 어제 반등하네요. 예. 근데 어제 워낙 많이 하라 그래서 좀 이해가 안 가요. 그러니까 사실은 경쟁사가 발표가 안 좋게 나온 건데, 그러면 오히려 한올바이오파마가 좀 수혜를 입을 만한 거였는데도 많이 하라 그래서 인적 분할도 계속 오르네. 코일 패션 진짜 많이 오른다. 그러니까 저도 들어갈 타이밍, 제가 여기서 팔았는데 들어갈 타이밍을 못 잡겠어요. 지금 눌림이 없으니까 매일매일 오니까. 인적 분할 일정은 이제 한 3주 정도 남았고. 에이전랜드, 파두. 아, 워터 많이 하락했네. 마이너스 2%. HPSP 어저께 종가 선정 종목이고, 그게 좀 오르고 있네요. 확실히 이쪽이 그래도 기술 기반이면서 재료가 아직 살아있는 종목들이라서, 어제 제가 방송했을 때도 온디바이스에 한 번 더 언급을 했거든요. 막 그래도 며칠 3일간 좀 올라서 많이 막 치고 올라간다기보다는 그래도 여전히 좋은 흐름으로 가고 있는 HPSP를 HPSP가 3%네. 일단 HPSP를 반만 매도할게요. 어제 종가로 사서. 이쪽 들고 있으신 거 있으세요? 온디바이스 쪽에? 아니요. 팔았어요. 아, 팔으셨어요? 가운 칩스. 수익 팔았어. 네, 수익 보고. 네. 잘하셨네요. HPSP도 전 좀 기다렸다 달라고 지금 한 3분의 1 정도는 팔았고, 다른 섹터는 서울옥전 이쪽 아까 말한 STO 쪽인데 뭐 그냥 그러네요. 이게 치고 가지 못하고, 물론 얘네들도 시초가 돌파할 수는 있는데 그래서 성급하게 살 필요가 전혀 없는 거예요. 우리가 그래서 시가 이것도 만들어 놨잖아요. 어저께 그 설정표 해가지고
이거를 넘어서야지 사는 거지 그 전에는 절대 볼 필요가 없는 거예요. 일단 시총 1위부터 좀 전체적인 흐름 살펴보면은 삼포압, LG에너지 솔루션 어제 그러니까 배터리 오른 게 이제 또 오늘 반납을 하고 있고 그만큼 배터리가 약하다는 거죠. 코스닥 쪽에서도 에코프로 다 밀리고 있고 현재까지는 그런데 그나마 저는 에코프로 BM을 가장 좋게 보고 있어서 그러니까 워낙 좀 강한 종목이라 나머지는 별로. 거기다 또 포스코 그룹주 같은 경우도 오늘 재료가 나왔음에도 거의 상승을 못하네요. 포스코 그룹주, 포스코 홀딩스도 보합이고 확실히 배터리가 수급이 안 들어와요 최근에는. 에코프로머티는 뭐 아예 개별로 움직이는 거니까 따르게 봐셔야 되고 신규 상장주들이 여전히 오늘도 조금씩 튀어주는 게 있네요. 뭐 소닉스라든지 두산 로봇. 두산 로봇 진짜 대단하다 진짜. 이거 첫날에 샀다가 첫날에 1% 먹고 그럴 수 있죠. 저도 빨리 팔았어요. 네, 두산 로봇 말은 한 3주 전에 뭐 두산 상장 전부터 계속 말은 했지만 실제로 저도 눌림목이 있어야지 들어가지 그렇게 매일매일 상승한 종목은 저도 못 하겠더라고요. 그래서 에코프로를 놓치기도 했고. 근데 로봇주가 생각보다 되게 오래 가요. 네네. 그 삼성전자에서도 재료가 나왔고 지금 정부 재료도 나왔거든요. 그 지능형 AI에 대해서 정책 사업 하겠다고. 그래서 정부 정책, 그다음에 삼성전자 재료, 그다음에 1월 달에 CES까지 좀 세 개가 겹치면서 나왔고. 근데 사실 두산 로보티스가 급등하는 게 가장 큰 원인이긴 하죠. 오르는 데는. 근데 두산 로보티스는 사실은 아예 개별 재료로 움직이는 거여서 좀 그것만 보고서 로봇주에 투자하기는 좀 애매한 것 같아요. GPS 4%까지 가네. 텔레칩스. 요즘 로봇 네. 선보 탈출했어요. 손절 손절. 일단 어떻게 되는데? 하루 정도 오르긴 하던데 요즘. 유진 그 며칠 전에 급등 한번 했었죠. 하고 나서 다시 밀렸다 다시 올라가는. 그러니까 결국엔 유진도 완전히 테마로만 움직이는 종목이다 보니까 그래서 제가 어저께 에코프로비엠을 테마주라고 했던 이유가 그런 거예요. 실적도 안 좋게 나왔고 이번에도 오늘 레포트에도 하향 레포트 나왔거든요. 근데도 어쨌든 주가는 지금 뭐 어제 플러스가 나오고 이랬으니까 그냥 테슬라 재료랑 현대자동차 재료만으로 오른 거라서 그럼 테마주 흐름이라고 봐야죠. 그러니까 예를 들어서 아이센스라든지 이런 것을 제가 바닥임에도 투자하는 이유는 특별히 재료가 없는데도 투자를 하는 거잖아요. 그래서 아이센스도 뭐 JYP도 투자하는 이유가 마찬가지고 특별히 재료가 있어서 투자하는 게 아니라 실적은 계속 똑같은데 어쨌든 주가가 21선 근처에 있기 때문에 21선을 지지하고 있다고 생각을 해서 하는 거고 뭐 2,000억, 2,300억, 2,600억, 2,700억 순이익은 올해가 좀 줄었고 영업이익률이 한 14에서 이제 5로 줄었잖아요. 근데 이거를 어느 정도는 좀 회복할 수 있지 않을까 좀 기대를 해서 한 거고 그 미국에 같이 움직이는 종목이 있는데 그 종목도 이제 혈당 측정기거든요. 얘네들도 종목 정보 들어가 보시면 자가 혈당 측정기잖아요. 혈당 측정기 전문 업체. 근데 미국에 있는 혈당 측정 전문 업체는 굉장히 좋아요. 주가가. 사실 저는 이거 보고 투자한 거였거든요. 덱스컴이 거의 한 달 반 동안 계속 상승하고 있어서 지금 11월부터 상승했으니까 거의 한 달 반, 10월부터 지금 11월 말까지. 근데 이 주가를 못 따라가네 확실히. 일단은 KBG가 움직였네요. KBG가 한 3.8% 정도. KBG 조금만 사봐야겠다. 다른 거는 그래서 에코프로랑 에코프로는 조금 아랫골이 달면서 반등하고 있고 LNF는 추가적인 상승. LNF 좋네요. 워낙 많이 떨어졌어요 LNF. 그리고 어제 또 재료도 발생을 했었고 수주 계약 체결했다는 KBG 탑머티리얼 CS윈드 엑셀 현대로템
덴티움 그래도 오르네요. 2%. T로보틱스. 로봇주들은 이제 밀리고 있고. 아지넥스텍 그나마 6%. 아지넥스텍이 좀 더 치고 가야 되는데. 오늘도 상한가 돌파 다시 했네요. 그러니까 이게 밀렸다 돌파하니까 좀 그래. 딱 치고 한번 올라가줘야 되는데. 어떻게 보면 소화 과정일 수도 있고, 근데 거래량 자체가 별로 안 나오고 있어서 또 수급도 그렇게 좋지 않고 봐야 될 것 같아요. 아까 리포트 종목인 CJ 한번 가볼게요. CJ는 시가 누가 시가 재돌파라고 했어. 그냥 보고 있다는 얘기구나. 시가에 한 번도 못 돌파한 것 같은데. 그냥 이런 건 아무 의미가 없죠. 1분봉에서 잠깐 올라갔다 그냥 계속 빠진 거니까 이거는 아예 그냥 오늘은 시가 돌파하기 전까지는 볼 필요가 전혀 없는 거예요. 나머지도 팅크웨어, 인벤티지를 정규장 한번 순위 한번 보고. 레몬도 움직이네. 레몬도 전고체 쪽이거든요. 그러면은 KBJ도 움직일 수도 있겠는데요. 원래 전고체 쪽 테마주로 되게 유명한 거. SPG 인성정보 특별한 건 없는 것 같아요. 이수 스페셜티 케미칼. 현재 어쨌든 전고체 쪽하고 리튬의 테마주들, 전고체 테마주들 정도가 조금 유의미하게 움직이고 있어서 흐름은 어제 배터리에 수급이 들어왔고 그게 확산되는 과정인가. 그럼 배터리 장비하고 리튬주. 그래서 제가 항상 이 관심 목록 관리를 관심 있는 것들을 좀 위로 올린다고 했잖아요. 배터리 쪽이 굉장히 뒤에 있었는데 제가 위로 올려놨어요 지금. 그래서 배터리 실적주들, 그다음에 배터리 소재, 그럼 EM+라든지 뭐 비치로셀이라든지 강원에너지, 이수화학, 옛날에 왕년에 잘 나갔던 애들 차트가 보면 화려하죠. 옛날에 막 이랬던 애들 다 비슷해요. 차트가. 탑머티리얼은 좀 다르고, 탑머티리얼은 약간 실적주고, 비치로셀도 굉장히 급등이 있었던 종목이고, 뭐 강원에너지 이런 거 진짜 이름도 듣지도 보지도 못한 기업인데 올해 3월 달에 그때 배터리 장세 때 굉장히 다 급등 나왔었던, 그리고 소멸됐고. KBG가 못 움직이네. 밑에 쪽에 있거든요. 레몬 여기 있잖아요. 그래서 어저께 안 그래도 레몬을 봤는데 왜 안 선정 안 했냐면 투자주의예요. 투자주의. 굉장히 위험한 종목. 물리면은 뭐 나중에 문제가 될 수 있는, 상폐될 수도 있는 종목이라 굉장히. 근데 급등의 흐름이 있죠. 상한가가 이 당시에도 2번이나 나왔었고. 일단 얘를 올려는 놓을게요. 뭐 공부는 해야 되니까. 레이크 머티리얼즈도 오랜만에 움직이네. 이 레이크 머티리얼즈는 제가 선정을 몇 번 했었던 종목인데 실적도 웬만큼 있어요. 실적도 웬만큼 있으면서 이렇게 움직이는 종목. 현재는 레몬이 제일 강하네요. 레몬, 레이크 머티리얼즈. KBG도 한번 돌 것 같은데, KBG가 유동 주식 수가 작아서 이러다가 그냥 한번 튀는 경우가 좀 있더라고요. 이분이 좋은 얘기를 해주셨는데 한번 얘기를 해볼게요. 제가 여기에 대해서 좀 얘기를 해볼게요. 질문이 뭐였냐면, 지금 우리가 리포트 종목을 CJ E&M하고 엠로로 선택을 했는데 CJ E&M하고 둘 다 엠로 다 시초가를 돌파하지 못하고 있는 상황이잖아요. 그러면은 리포트 종목은 기본적으로 실적주라고 저는 생각을 하는 종목이라고 선정을 하는 거고, 그 다음에 그래서 아래에 있는 차트나 이런 재료로 선택하는 종목들은 실적주나 테마주라고 아예 가로치고서 붙이잖아요. 근데 엠로 같은 경우는 실적이 아예 없는 종목이라서 그렇게 한 거고. 그럼 그 두 가지 종목을 한번 현재 살펴볼게요. CJ E&M 같은 경우도 일단 일봉상 보면, 일봉상은 골든크로스긴 한데 지금 보면은 21선과 5일선, 11선이 한 이 정도 시즌에 지금 돌파를 했죠. 지금 121선과 61선은 이때쯤에 돌파를 했고 120선 이때. 어쨌든 11월 중순 정도에 골든크로스가 나와서 차트 정도는 좋게 보고 있는데, 제가 최근에 계속 했던 실수가
골든크로스는 당연히 그러니까 결국에는 정배열, 그 다음에 골든크로스, 역배열 순이잖아요. 어떻게 보면 차트 좋은 순서가. 근데 골든크로스는 사실 정배열은 아니죠. 아직 정배열이 되지는 않은 거잖아요. 근데 제가 최근에 골든크로스 선정했었던 종목 중에 현대위아도 그렇고 정배열로 결국엔 전환이 안 되더라고요. 현대위아 한번 가보면은 그게 제가 한 3개월 전인가 2개월 전에 선정했었던 종목인데 제가 선정을 이때쯤에 했었거든요. 지금 중장기 이동 평균선을 얘가 돌파를 해가지고 뽑았는데 결국에는 뭐 시장 악재도 좀 있었지만 좀 밀리더라고요. 이렇게 밀리는 거 보고서 지금 물론 다시는 올라오고 있는데 근데 문제는 여기서부터 여기까지가 한 달 반 정도 기회비용을 우리가 또 잃게 되는 거잖아요. 또 어떤 분들은 여기서 또 손절했을 가능성도 있고 거의 한 20% 가까이 하락을 한 거예요. 20%. 이 좋은 위치에서 거기도 심지어 굉장히 과대납폭인데도 불구하고 재무제표도 심지어 좋은데 그렇잖아요. 재무제표도 7조 5천, 8조 2천, 8조 7천억에다가 순이익도 500억, 400억, 800억 이렇게 다 좋은데도 불구하고 차트가 골든크로스만 보고서 들어가기에는 그리고 이 당시에 기아, 현대자동차도 좋았거든요. 근데 물론 이게 전장의 특성일 가능성도 있고 그 다음에 이 당시부터 이제 이스라엘 하마스 전쟁이 나왔으니까 그랬을 수도 있겠지만 안 그런 종목들도 분명히 있잖아요. 배터리는 여전히 강했었고 그러다 보니까 골든크로스만 보고서 들어가기에는 잘 되면 너무 좋은데 잘 되면 수익을 극대화할 수 있지만 반대로 정배열이 되기 전이라서 어떻게 보면 정배열이 실패할 수도 있는 거죠. CJ ENM이 딱 현재 그런 상태인 것 같아요. 그러니까 아직은 정배열은 안 된 상태죠. 왜냐면 61선이 아래에 있잖아요. 그리고 121선이 위에 있고 골든크로스에서 정배열로 돌아가는 과정이긴 한데 워낙 과대낙폭이어서 가격 대비 메리트는 있지만 추세를 돌렸다고 보기에는 저는 좀 힘든 것 같아요. 그리고 물론 오늘 재료도 나오긴 했지만 그래서 바닥 대비해서 많이 오른 건 있지만 이거는 사실 신규 영역, 신규 매수자들이 한 달 전에 샀으면 큰 수익을 얻었겠지만 대부분 다 뭐 이런 데서 물려 있겠죠. 이렇게 횡보 구간 또는 여기서 반등 구간 이럴 때 물려 있을 텐데 그런 사람들은 여전히 뭐 반토막이거든요. 반토막보다 반토막 정도 되겠네. 지금 10만 원대니까 10만 원대였는데 5만 원대 찍고서 다시 올라가는 거니까 엄청나게 하락한 종목이라서 어쨌든 좀 그런 부분들이 있는 것 같아요. 그래서 가능하면은 지금 장세는 막 상승 장세는 아니기 때문에 워낙 정배열 종목들이 많아서 특히 배터리, 반도체 쪽에는 그래서 배터리 쪽에 있는 역배열 종목들이 기술적 반등으로 오늘처럼 이렇게 상승을 할 때 잠깐 먹고 나오는 건 괜찮지만 결국에는 그래도 스윙으로 우리가 좀 끌고 가려면 결국엔 정배열인 반도체 쪽을 선택하는 게 낫다. 그래서 뭐 텔레칩스라든지 이런 종목들이 계속 상승을 했었잖아요. 아까 우리 봤었던 종목들도 그렇고. 아, 윤성 FNC도 치고 올라오네. 아, 종목 선정 잘못했다. 21선 돌파했네요. 얘도 아까 21선 때문에 조금 보고 있었는데 아이고. (5% 상승했네 벌써. 그럼 KBG라도 좀 오르면 좋겠는데. KBG 하나도 안 올라. KBG 하나도 안 올라. 한농화선 상한가 나왔어. 정부채 강하네. 레몬도 지금 24%. 아, KBG가 석경 게이트까지 올라오네. 한농화성이 조금 종목이 무거웠던 것 같은데 2천억대, 레몬도 1,000억대, KBG가 700억, 이지가 900억, 레이크 머트리얼즈. 레이크 머트리얼즈가 그나마 좀 실체가 있어서 1조 가까이 되는 종목이고, 일단 오늘은 전고체가 제일 강하겠네요. 배터리 쪽도 지금 반등하고 있고, LNF 7%, 미니모반트, STX까지도, STS도 리튬 관련된 주고, 그러니까 이수화학이나 STX는 리튬 관련된 주거든요. 이수 스페셜티 케미컬도 그렇고, 그래서 리튬주, 지금 전고체주가 강세를 보이고 있네요. 그럼 어쨌든 오늘은 배터리가 그래도 시장에서는 강한 흐름. HPS 아까 잘 정리했네. 일단 밀리고 있네요. 아까 4%, 4.5% 정도까지 갔다가. 왜냐면 이게 수급이 결국에는 배터리냐 반도체냐의 문제인데, 이 대축은 지금 반도체가, 그러니까 배터리가 강하니까 당연히 반도체가 밀리는 거고, 그럼 반도체가 내일이든 모레든 치고 올라오면 다시 배터리가 밀리는 거고, 그런 식으로.
나머지는 뭐 특이사항 없어요. 정규장 마지막으로 보고 마무리할게요. 없습니다. 아, 윤성희 펜시 좀 아깝네. 세로닉스, 금양. KBG 올라왔다. 아, 다행이다. 씨. 아, 다행이다. KBG 올라왔네. 어쩐지 못 올라올 리가 없는데. 얘가 과거에 그렇게 우리가 매매를 많이 했던 종목인데. 정도로. 그럼 일단 오늘 CJ. 아, 근데 CJ는 근데 엠로랑 CJ ENM은 엠로는 특히나 계속 좀 살펴봐야 되는 게 아까 제가 말하다 말았는데 엠로가 많이 오르긴 했거든요. 올해 정말 많이 올랐는데 올해만 한 6배 올랐다가 지금 약간 밀린 조정 중이에요. 근데 지금도 한 4거래를 연속으로 상승하고 있었고 삼성 SDI가 지금 굉장히 좋거든요. 차트가. 또 엠로도 지금 8,000억대인데 정보에 들어가 보면은 삼성 SDS가 지금 주가가 이번 달에만 한 30% 이상 상승을 했어요. 굉장히 무거운 종목인데 그래서 이제 삼성 SDS가 대주주인 엠로를 선택을 한 거고 뭐 추가적인 오늘도 그렇게 별로 밀리지 않는 형태라서 괜찮게 보고 있어요. 일단은 시총 상위 종목 중에서는 삼성 SDS가 가장 강하거든요. 보시면 정배율이에요, 정배율. 오늘도 오르네. 어제는 심지어 4% 올랐고 계속 5%, 4%, 뭐 3% 막 이렇게 엄청나게 강하거든요. 근데 얘도 결국엔 클라우드 관련된 종목이고 AI 그다음에 뭐 지금 아마존 클라우드 관련된 종목들도 계속 강하잖아요. 그런 흐름. 그래서 AI 관련된 주라고 보시면 될 것 같아요. 그렇게 하면서 마무리하겠습니다.